오늘은 모닥불하고 산숙을 들고 왔습니다. 먼저 모닥불하고 산숙을 읽고 감상하기 전에 백석시의 특징에 대해서 좀 말씀을 드려야 되겠어요. 그러니까 시 자체의 특징이라기보다는 그 시기별 특징을 말씀을 드릴게요. 그러니까 일단 저는 그 남북이 이제 분단된 이후에 백석의 시를 하나의 시기로 잡지는 않아요. 일단은 공부도 안 돼 있지만, 제 생각으로는 그러니까 해방 전후까지의 시기만 일단은 잡아서, 백석 시를 보는 게, 일단 맞다고 보기 때문에, 이유는 뭐 간단히 말씀드리면 어쨌든 전쟁 이후의 시는 그러니까 백석이 원하든 원하지 않았던 원하지 않아도 쓸 수밖에 없었던 시기였을 거고 폐쇄되고 고립되고 또 인간성 특히 그 최고의 시인이었던 백석의 마음을 제대로 표현할 수 없는 시대가 아니었는가. 그래서 따로 나누지 않아요. 그래서 제가 지금 말씀드리는 시기라는 거는 저는 이제 사슴을 1936년에 발표한 사슴 전후부터 해서 해방 공관까지 이 시기를 얘기합니다. 그리고 이 시기에 이제 백석시를 세 단계로 나누는데 1936년 사슴 전후 발표의 시기, 그 다음에 37년 이제 후반부터 38년 이제 초반에 이제 새로 이제 시를 발표하지 않다가 1년여 지나서 2년까지는 안 됐고요. 1년여 지나서 발표를 하는데 그게 이제 함흥의 영생거보 시기 때, 그 전후의 시기. 그 다음에 이제 38년, 40년을 넣어서 42년에 만주로 넘어가거든요. 그래서 만주로 넘어가는데 백석이 그 시기에 42년 전후의 시기입니다. 뭐 시라는 것이 무자르시 딱딱 잘려 나가는 건 아니니까요. 그래서 세 단계로 나누는데 오늘은 이 모닥불은 그 첫 번째 시기에 이제 시의 특징을 잘 나타내는 것 같아서 가지고 왔고요. 그 다음에 산숙은 두 번째 시기의 시들을 대체적으로 이렇게 대표할 수 있다고 생각해서 가지고 왔고, 그럼 세 번째 시기는 오늘 시간도 좀 길어질 것 같고, 보다도 세 번째 시기의 시들은 다음 기회에 이야기해도 될 것 같아서 가지고 오진 않았어요. 짧게 말한다면, 첫 번째, 이제, 시기가, 세 번째 시기에서 짧게 말한다면, 첫 번째 시기, 두 번째 시기를, 먼저 이야기해야지 짧게 말씀드릴 수 있을 것 같아요. 첫 번째 시기는, 여기서 이게 빨간 글씨로 보면, 이미지와 서사 중심이에요. 근데, 그 이미지는 사실은 서사로 확대되는 과정 속에서 중요시되는 것 같고요. 그 다음에 다시 이제 그 서사가 다시 이미지 속으로 들어가요. 들어가는 느낌이 굉장히 강해요. 그게 모닥불에 나타나는 거고. 그 다음에 두 번째 시기는 어떻게 보면 그 이미지와 서사에 덧입혀서 여기 생각이 나오는데 그 사람들의 얼굴과 생업과 마음들을 생각해 본다. 산숙의 맨 마지막 행을 얘기합니다. 보시면 그 사람들의 얼굴과 생업과 마음들을 생각해 봅니다. 생각해 본다라고 이렇게 되어 있는데 생각이라는 것을 조금 더 많이 그런 단어들도 많이 나타나지만 어쨌든 내면의 세계로 이미지와 서사를 중첩시키고 있는 시기가 두 번째 시기인 것 같고 세 번째 시기는 이미지와 서사와 그 생각 그 다음에 더 나아가서 내면의 세계로
침잠에 나가면서, 여기서 침잠은 아주 뭐 깊어진다 이런 뜻은 아닙니다. 거기에 빠져가지고 벗어나지 못한다는 얘기는 아니라는 거죠. 그러면서 다시, 예, 서사로 확장되는 느낌, 생각까지도요. 그래서 저는 요렇게 세 단계로 나누고 있고, 그 첫 번째 단계 모닥불, 두 번째 단계 산수글, 그러면 이제 감상해 보도록 하겠습니다. 이미지와 서사 중심의 모닥불은 사실은 굉장히 낭만적이거나 또 시를 읊어나가면 아름다움이 펼쳐지거나 뭐 그러지는 않아요. 그런데 이 시의 의미를 제 주관적 해석이긴 하지만 그렇게 해석해 봤을 때 이 시의 의미는 굉장히 확대되고 깊어지고 또 생각해 볼 게 되게 많아져요. 그래서 약간 지루하긴 하지만 좀 읽어보겠습니다. 모닥불. 새끼오리도 헌신짝도 소똥도 갓신창도 도 너울쪽도 직건불도 가랑잎도 머리카락도 헝겊조각도 막대꼬치도 기와장도 달개깃도 개터럭도 타는 모닥불. 자, 보면 쓸모없는 사물들이 이렇게 열거돼요. 하나씩. 두 번째 여는 좀 다릅니다. 재당도 초시도, 문장 늙은이도 더부살이도, 새사이도 갓사슴도, 나그네도 주인도, 할아버지도 손자도, 붓장사도 땜쟁이도, 큰 개도 강아지도 모두 모닥불을 쪼인다. 이렇게 되어 있죠. 첫 번째는 한 단어씩 끊어져요. 같은 도라는 자격을 대등하게 연결해주는 조사가 쓰이긴 하지만 하나씩 끊어지죠. 두 번째는 두 개씩 끊어집니다. 재당도 초시도. 대조를 통해서요. 재당은 학식이 높은 사람. 초시는 막 공부를 시작해서 과거를 이제 1차로 붙은 사람. 학문의 깊이가 다른 거죠. 그 다음에 두 번째, 문장 늙은이도 더부살이 아이도. 자, 늙은이와 아이, 대조죠. 문장 늙은이는 무슨 말이냐면, 가문에서 최고 나이가 많은, 사람을 얘기합니다. 더부살이 아이는 사실은 집에 더부살이를 사는 아이니까, 가장 낮은 아이죠. 그 지위가요. 그 집 안에서도요. 이게 대조를 통해서 사실은 이미지가 부각되어지는 거예요. 우리가 예를 들면 푸른과 파란하면 이미지가 부각되지 않지만 검은색과 흰색을 동시에 얘기하면 이미지가 검은 것이 더 검해져 보이고 하얀 것이 더 하얘져 있는 것처럼 이런 대조를 통해서 이미지를 부각시키는 거죠. 그리고 이 이미지를 부각시키는 것의 핵심 단어는 시어는 모닥불이죠. 모닥불이라는 겁니다. 그래서 모닥불의 이 이미지들이 사실은 나열이든지 각각의 단어가 나열이든지 대조를 통해서 이미지가 부각된 것이 더욱더 드러나는 겁니다. 그래서 우리는 이 모닥불을 각각의 다른 위치에 있는 사람들이 모닥불을 쪼는 모습을 상상해낼 수 있어요. 이건 주관적 해석이라기보다는 대체적으로 다 일치할 것 같아요. 이 정도까지는요. 자, 그럼 어쨌든 이미지가 첫 번째 연과 두 번째 연에서 이미지적 관점으로 봤을 때는 확대. 그러니까 의미적 관점이 아니라 어쨌든 이미지적 관점에서 보면 분명히 확대되는 거는 맞아요. 그러면 자, 세 번째 연에서 어떤 말이 튀어나오는지 한번 봅시다. 모닥불로 집중되다가 이제 모닥불은 그래서 딱 압축을 해버리죠. 모닥불은 어려서 우리 할아버지가 어미아비도 없는 서러운 아이로 불쌍하니도 몽둥바리가 된 슬픈 역사가 있다라고 해서 탁 던져버려요. 모닥불은 하면서요. 거기에는 뭐가 있냐면 시적하자 아이가 할아버지가 있는데 우리 할아버지가 있는데 어렸을 때
어미 아비도 없는 서러운 아이로 고아가 됐다는 거죠. 불쌍하게도 몽둥바리가 된 슬픈 역사가 있다라는 거예요. 몽둥바리라는 거는 여러분들 이게 사지가 다 이렇게 없는, 그러니까 홀연단신 몸뚱아리만 있는, 그러니까 천에 이제 고아가 된 거죠. 고아가 돼버렸어요. 그거를 모닥불을 쪼면서 자기의 손자에게 자기의 삶을 할아버지가 이야기한 듯 해요. 이거를 해석으로 확대하면 자기가 이제 어른이 돼서 옛날을 생각하는 거죠. 그래서 모닥불을 보고 있는데 할아버지가 떠올랐고 할아버지가 그런 이야기를 했었지라고 생각하는 것일 수 있어요. 네. 그러나 어쨌든 아이가 할아버지의 슬픈 역사를 들은 것은 사실이에요. 자, 그러면 이 슬픈 역사가, 모닥불은 슬픈 역사가 있다고 했을 때 여러분들 1년과 2년의 이미지의 확대를 통해서 모닥불로 그 이미지가 집중이 되고 그 집중된 이미지, 모닥불에 집중된 이미지로 이 안에 할아버지의 슬픈 역사를 이야기하고 있죠. 그러면 이 시가 여기서 끝나버리면, 저는 사실은 별 재미를 못 느껴요. 지금부터 주관적 해석입니다. 이 슬픈 역사가 모닥불에 있다고 했잖아요. 그러면 이 모닥불을 째는 사람들에게 어떤 역사가 있을까요? 그 모닥불의 소재가 되는, 불쏘시개가 되는 이런 하찮은 것들에는 어떤 역사가 있을까요? 네. 생각할 수 있지 않을까요? 이 시의 정말 좋은 점은 이런 이미지를 서사를 던짐으로써, 이미지 속에 서사를 던짐으로써 다시 그 이미지가 서사가 되어가는 거예요. 더부살이에는 어떤 역사가 있을까요? 땜쟁이에게는 어떤 역사가 있을까요? 예. 더 나아가서 하찮은 헌신짝에는 어떤 역사가 있을 거고요. 막대꽃이, 기왓장, 달개 기세는 어떤 역사가 있을까라고 우리는 생각해 볼 수 있지 않을까요? 이 시의 매력은 여기에 있습니다. 서사의 끝에 자리 잡은 이 슬픈 할아버지의 역사가 다시 여기 불을 쪼이는, 또 모닥불을 만드는 소재까지도 서사가 확대된다는 거예요. 물론 여기서 평등의 의미, 공동체의 의미, 공동체의 의미, 이런 것들로 해석할 수는 있긴 하지만, 제가 앞에서 말씀드렸듯이, 백석시의 특징을 가지고 이야기했을 때는 이미지가 서사화되고, 다시 그 서사가 이미지 속으로 들어가는, 백석시의 특징들이 저는 보여졌어요. 그래서 약간 제가 설명이 조금 부족할 수 있긴 하지만 여러분들도 한번 제가 설명한 것에 이제 기대서 한번 다시 한번 감상을 해보시면 백석시의 모닥불이 정말 좋은 시라는 생각을 아니 할 수가 없을 수, 이게 강조하는 건가? 그리고 이제 이건 여기까지만 하고요. 제목이라는 얘기를 했는데, 저는 이게 슬픈 역사를 딱 읽고, 이제 이 시를 딱 읽고 나서, 만약에 이 모닥불을 슬픈 역사로 바꿨으면 어떨까? 물론 바꾸면 이게 재미가 없었을 거예요. 그런데, 만약에 슬픈 역사가 이제 제목이었다 그러면, 이 시는 시대상을 곧바로 반영한 시가 되겠죠. 그런데 백석은 슬픈 역사를 제목으로 쓰지 않았죠. 당연히 처음부터 쓸 생각이 없었을지도 모르겠지만, 쓰지 않은 거는 오히려 모닥불을 씀으로써 슬픈 역사를 부각시키는, 그러니까 모닥불이라는 제목을 씀으로써 슬픈 역사를 부각시키지 않았을까. 모닥불을 쬐는 그 사람들, 군들의 이야기를 다시 투영함으로써
네. 어떻게 보면 전체적으로 이 시는 더부살이, 뭐 문장 늙은이, 뭐 주인이든 나그네든 어떻게 보면 대체적으로 슬픈 역사를 가진 우리 한민족을 이야기하는 것이 아닐까라고도 해석을 또 해보기도 합니다. 자, 그러면 모닥불을 통해서 백석 시의 이제 그 첫 번째 시기의 특징들을 살펴봤고요. 두 번째 시기는 아까도 잠깐 말씀드렸는데 생각이라는 단어를 씀으로써 단순한 이미지의 이제 나열이나 반복이 아니라 내면의 세계로 들어가는 그런 두 번째 시기의 특징들을 산숙을 통해서 보여줍니다. 산숙은요, 산중음이라는 이제 큰 제목으로 이제 4개의 시가 조강 4권 3호에 실려요. 그 4개의 시에서 산숙, 향악, 야반, 백화가 있는데 오늘 산숙을 한번 읽어볼 거고요. 참고로 제가 이 이미지에 대한 이야기했는데 이 백화는요, 그 이미지가 굉장히 극대화된 시라고 저는 봅니다. 그래서 나중에 요거 또 기회가 되면 백화를 감상하도록 하고 오늘은 산숙을 좀 들어가 보겠습니다. 여인숙이라도 국수집이다. 모밀가루 포대가 그득하니 쌓인 옷가는 들문들문 더웁기도 하다. 나는 낡은 국수분틀과 그지런히 나가 누워서 구석에 대굴대굴하는 목침들을 베어보며 이 산골에 들어와서 이 목침들과 새까마니 때를 올리고 간 사람들을 생각한다. 그 사람들의 얼굴과 생업과 마음들을 생각해 본다. 이게 딱 읽어보면 어떻게 보면 뭐 그렇게 뭐 감동받을 시인가 라고 볼 수도 있긴 해요. 근데 뭐 저는 생각이 좀 다르지만 자, 한번 볼게요. 여인숙이라도 국수집이다. 예, 여인숙 이거 국수집인 거를 딱 드러내죠. 자, 국수집이니까 모밀가루 포대가 그득하니 쌓인 웃가는 들문들문 더욱기도 하다. 자, 바깥에서 안으로 들어가는 느낌이 있죠? 그렇죠? 먼 곳에서 가까운 곳으로. 그리고 이제 조금 더 나는 낡은 국수분틀과 그지런히 나가 누워서. 자, 이제는 그 방 안으로 들어가서 분틀과 이제 가까이 해서 누워 있는 거예요. 그리고 구석에 대굴대굴하는 목침을 베어. 이제 완전히 벤 거예요, 이제. 예, 접촉이 이제, 그러니까 완전히 이제 접촉되어 있는 거죠. 자, 먼 곳에서 가까운 곳으로, 예, 또 가까운 곳에서 먼 곳으로 이미지가 이렇게 다가오는, 특히 먼 곳에서 가까워지는 이런 이미지들을 이제 구사하는 게 많아요. 백석의 시에서는요. 이 골에 들어와서 이 목침들과 새까마니 때를 올리고 간 사람들을 생각한다. 자, 생각 속으로, 내면으로 들어가죠. 그 사람들의 얼굴과 생업과 마음들을 생각해본다. 라고 끝이 나죠. 마음속으로 이제 들어가죠. 들어간 마음속에서는 그 사람들의 얼굴과 생업과 마음들을 생각해본다고 하지 않습니까? 다시 확대되는 거죠. 네. 여러분들 한번 보세요. 이런 특징들은 사실 모닥불에서도 드러나는 것 같지 않나요? 첫 번째 연, 두 번째 연, 세 번째 연. 이 세 번째 슬픈 역사가 첫 번째에서 두 번째 연으로 이미지가 확대되고요. 다시 서사로 확대가 됐다가 서사에서 다시 이 이미지 속의 사람들로 다시 들어가는. 자, 여기도 마찬가지죠. 멀었던 곳에서 가까운 곳으로 쭉 들어갔다가 마음속으로 들어갔다가 목침을 베고 간 그 새까만 때를 올리고 간 사람들을 다시 생각하는 그런 형태. 그래서 두 번째 시의 특징, 그러니까 두 번째 시기의 특징들은 이렇게 이제 그 내면의 세계로 들어가는 백석의 모습을 볼 수 있습니다. 그리고 더 나아가서 항상 그랬듯이 그 들어왔던 그 경로를 통해서 다시 바깥으로 퍼져나가는 지적 특징들을 또 보여주고 있어요.
자, 오늘은 두 시기의 시를 통해서 백석시의 특징들, 즉 모닥불과 산수를 통해서 백석시의 특징을 알아봤고, 또 감상이라보다 해석 중심의 지금 그 영상을 좀 찍어봤는데 여러분들에게 도움이 됐으면 좋겠고요. 여기까지만 하도록 하겠습니다. 감사합니다.